హరే కృష్ణ హరే కృష్ణ అందరికీ. సో మనము ఈరోజు 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో రెండవ రోజు ఉన్నాము. సో నిన్నటి క్లాస్లో ఇస్కాన్ అంటే ఏమిటి, దాని పూర్వోత్తరాలు, అలాగే భగవద్గీతకు సంబంధించినటువంటి పరిచయ కార్యక్రమము, ఆ తర్వాత భగవద్గీతలోని మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము అనేటువంటి అధ్యాయము. ఆ అధ్యాయంలో మొదటగా ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా అధ్యాయం ప్రారంభమవుతుంది. ఆ తర్వాత సంజయుడు ఆ కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి అంశాలన్నింటినీ కూడా ధృతరాష్ట్రుడికి వివరిస్తూ ఉంటాడు. ఆ క్రమంలో మొదటిగా యుద్ధ సన్నాహాలుగా శంఖనాదాలు పూరించడము కౌరవుల వైపు నుండి, ఆ తర్వాత పాండవుల వైపు నుండి శంఖనాదాలు పూరించడం జరుగుతుంది. సో ఆ విధంగా యుద్ధానికి సన్నద్ధమైనటువంటి సమయంలో అర్జునుడు శ్రీకృష్ణ భగవాన్ని అడుగుతాడు, ఓ కృష్ణ, నా రథాన్ని ఆ ఇరు సైన్యాల మధ్యలో నిలుపవయ్యా, తద్వారా నేను ఈ కురుక్షేత్ర రణరంగంలో ఎవరెవరితో యుద్ధం చేయవలసి ఉంటుందో వారందరినీ ఒక్కసారిగా చూస్తాను అని చెప్తాడు. సో దానికి ఆ కృష్ణ భగవానుడు రథాన్ని ఇరు సైన్యాల మధ్యలో నిలిపి ముఖ్యంగా అక్కడ ఉన్నటువంటి వారందరికీ, అంటే భీష్ముడు ద్రోణాచార్యులకు ఎదురుగా నిలిపి రథాన్ని నిలపడం ద్వారా ఇక్కడ ఉన్నటువంటి మీ వంశస్థులందరినీ చూడవయ్యా అర్జున అంటూ కృష్ణ భగవానుడు చెప్తాడు. అక్కడ ఉన్న వాళ్ళందరినీ కూడా పరిశీలించినప్పుడు అక్కడ ఉన్న వాళ్ళంతా కూడా బంధువులు, మిత్రులు, శ్రేయోభిలాషులు ఉండడం ద్వారా, గురువులు వీళ్ళందరూ ఉండడం ద్వారా చూసి అర్జునుడి యొక్క హృదయము చలించిపోతుంది. రాజ్యం కొరకు వీరందరినీ చంపుకోవడము నిష్ప్రయోజనం అనిపించి, ఇక అలాగే ఆ యుద్ధంలో వారందరూ కూడా మరణించినట్లయితే కుల ఆచారాలు నశించిపోతాయని నేను యుద్ధం చెయ్యలేనయ్యా అంటూ ఆ రణరంగంలో రథంలో కూర్చుండిపోయేటువంటి పరిస్థితిని నిన్నటి అధ్యాయంలో మనము చూడడం జరిగింది. ఇక ఈరోజు ఆ భగవద్గీత యథాతథంలోని రెండవ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దీనినే గీతా సారము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ముందుగా మీ అందరికీ కూడా ఈ ప్రోగ్రాం అందిస్తూ ఉన్నటువంటి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా మరొక్కసారి ఈరోజు ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా మరొకసారి సాదరంగా ఆహ్వానం తెలుపుతూ ఉన్నాము. ఇక ఈరోజు మనము 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో రెండవ అధ్యాయమైనటువంటి ద్వితీయాధ్యాయము సాంఖ్య యోగము, దీనినే గీతా సారము అని చెప్తాము. సో ఇక ఈ అధ్యాయాన్ని మనం ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. మనము ఏదైతే అంశాలను తెలియజేసుకుంటూ ఉన్నామో ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నటువంటి అంశము. సో ఈరోజు ఈ అధ్యాయాన్ని మనం ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి
నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దీనిని గీత సారము అనేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ 2వ అధ్యాయమైనటువంటి గీత సారము అనేటువంటి అధ్యాయంలో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు దుఃఖ సాగరంలో మునిగిపోయినటువంటి తన మిత్రుడు భక్తుడు అయినటువంటి అర్జునుని ఉద్ధరించాలి అనేటువంటి భావనతో అర్జునుడికి ఆయన ఆత్మతత్వాన్ని గురించి బోధించడము, ఆ తర్వాత అంటే ఈ దేహానికి ఆత్మకు ఉండేటువంటి భేదాన్ని తెలియచేయడము, అలాగే ఇక విద్యుక్త ధర్మాలను నిర్వర్తించడము, ఆ తర్వాత ఆయన ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఎలా ఆచరించాలి, వాటి స్వభావం ఏమిటి, అలాగే వీటన్నిటినీ జయించినటువంటి స్థితప్రజ్ఞుడి యొక్క లక్షణాలు ఏమిటి అనేటువంటిది ఈ అధ్యాయంలో ఆ భగవంతుడు అర్జునుడి ద్వారా మానవాళికి ఆయన అందించినటువంటి ఆ అంశాలు ఈ అధ్యాయంలో మనము చూడబోతున్నాం. సో ఈ అధ్యాయంలో భగవద్గీతలో చెప్పదలుచుకున్నటువంటి అంశాలన్నీ కూడా ప్రస్తావించడం ద్వారా దీన్ని గీతా సారము అనేటువంటి పేరుతో కూడా ఈ అధ్యాయాన్ని పిలవడం జరుగుతుంది. ఇక ఇందులో మొత్తం 72 శ్లోకాలు, అంటే ఈ భగవద్గీతలోని అతి పెద్ద వాటిలో 2వ అతిపెద్ద అధ్యాయంగా ఉన్నటువంటిది ఇది. సో ఈ అధ్యాయంలో మొత్తం 72 శ్లోకాలు ఉన్నవి. అందులో ముఖ్యమైనటువంటి శ్లోకాలని మనము చూడటం జరుగుతూ ఉంటుంది. ఇక ఈ వీటిలో మొదట కొన్ని 10 శ్లోకాల వరకు కూడా ఇంకా అర్జునుడు తనలో ఇంకా కలిగినటువంటి సందేహాలు, ఆ తర్వాత అతడు ఆ భగవంతునికి శరణజొచ్చేటువంటి అంశాలన్నీ కూడా ఈ మొదటి 10 శ్లోకాలలో వివరించడం జరుగుతుంది. సో మొదటి శ్లోకము సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సో ఇక్కడ సంజయ ఉవాచ, ఉవాచ అంటే పలికిడు. సంజయుడు పలుకుతూ ఉన్నాడు ఈ విధంగా, తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదన. అంటే ఆ సంజయుడు అంటూ ఉన్నాడు, ఈ విధంగా చెప్తూ ఉన్నాడు ధృతరాష్ట్రుడితో. ఇంకా చెప్తూ ఉన్నాడు సంజయుడు, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి అర్జునుని చూసి ఆ ఉవాచ మధుసూదన అంటున్నాడు. ఆ మధుసూదనుడు అంటే ఆ కృష్ణ భగవానుడు ఈ విధంగా పలికాడు అని చెప్తారు. ఇక్కడ ముఖ్యంగా మనము ఒక అంశాన్ని గుర్తు చేసుకోవలసినటువంటిది, భగవాన్ అనేటువంటి పదాన్ని భగవద్గీత అంతటా కూడా భగవాన్ ఉవాచ అని వస్తూ ఉంటుంది మనకి. ఎందుకంటే కృష్ణుడు
ఆయన దేవాది దేవుడుగా ప్రామాణికమైనటువంటి ఆచార్యుల ద్వారా సూచించబడినటువంటి అంశము. అందుకనే భగవద్గీత అంతటా కూడా శ్రీకృష్ణ ఉవాచ అని ఉండదు. శ్రీ భగవాన్ ఉవాచ అంటుంది. ఉవాచ అంటే పలకడం. సో, ఇక్కడ సంజయుడు చెప్తూ ఉన్నాడు ధృతరాష్ట్రుడితో. ఇంకా కంటిన్యూ చేస్తున్నాడు. ఆ విధంగా అర్జునుడు ఆ శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి ఆ అర్జునుడు రథంలో కూర్చున్నటువంటి ఆ అర్జునుడిని చూసి ఆ మధుసూదనుడు మధువు అనేటువంటి రాక్షసుడు దానవుణ్ణి సంహరించినటువంటి వాడు శ్రీకృష్ణ భగవానుడు. అందుకే ఆయన్ని మధుసూదనుడు అని పిలుస్తుంటారు. సో కనుక ఇక్కడ ఆ ఆ భగవంతుడు ఈ విధంగా పలికాడు అని చెప్పేసి ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఇక శ్రీ భగవానువాచ కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. ఆ కృష్ణ భగవానుడు అర్జునుడితో అంటూ ఉన్నాడు ఏమనంటే, ఓ అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా నీకు అపకీర్తి పాలు చేస్తుంది. అనార్య జుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున అంటున్నాడు కృష్ణ భగవానుడు. మరి మరి ఏమిటి క్లిష్ట సమయం అంటే, అటు పాండవులు కౌరవులు యుద్ధానికి సన్నద్ధమై ఉన్నటువంటి సమయము. మరి యుద్ధం చేయవలసినటువంటి ఆ సమయంలో నేను యుద్ధం చెయ్యను, వాళ్ళు నన్ను సంహరించినా పర్వాలేదు, నేను యుద్ధం చెయ్యను అంటూ కూర్చున్నాడు ఇక్కడ. అందరిని చూసి నా వాళ్ళనందరినీ చంపుకుంటున్నాను, నా బంధువులు, నా మిత్రులు, నా గురువులు, మా తాతలు వీళ్ళందరినీ చంపుకోవడం ద్వారా నాకు వచ్చేటువంటి లాభం ఏంటయ్యా? నాకెక్కడ కూడా మంచి కనిపించట్లేదు. వీరందరినీ సంహరించుకుని యుద్ధం జరిగినట్లయితే మా వాళ్ళందరూ కూడా పోతారు. తద్వారా మాకు వచ్చేటువంటి, ఎందుకంటే సాధారణంగా మనం ఏదైనా ఒక గొప్ప విషయాలు సాధించుకున్నప్పుడు మన మిత్రులతోనూ మన బంధువులతోనూ మన విషయాలు సంతోషకరమైనటువంటి విషయాలను పంచుకుంటూ ఉంటుంటాం. మరి అటువంటి పరిస్థితులలో ఇక్కడ అర్జునుడి పరిస్థితి ఏంటి? ఆ యుద్ధం జరిగినట్లయితే అందరూ కూడా సంహరించబడినట్లయితే ఆ ఉన్నటువంటి ఇరుపక్షాలలో వారి పక్షం వాళ్ళు మరణించినా ఎదుటి పక్షం వాళ్ళు మరణించినా అంతా కూడా వారి యొక్క బంధువులే పోతూ ఉన్నారు. మరి అటువంటి పరిస్థితులలో అర్జునుడు తాను ఎవరినో చంపుతున్నాను, ఎవరో చనిపోతున్నారు అనేటువంటి ఒక నేను నా వాళ్ళు అనేటువంటి ఒక మమకారంతో ఆ హృదయం అంతా కూడా జాలితో ఉన్నటువంటి వాడై, కరుణ నిండినటువంటి వాడై నేను యుద్ధం చెయ్యనయ్యా అంటూ ఉన్నాడు. సో అప్పుడు అర్జునుడు ని కృష్ణ భగవానుడు మందలిస్తూ ఉన్నాడు. ఏమిటి అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టిందయ్యా? ఒక గౌరవనీయమైనటువంటి వ్యక్తికి, మరి అర్జునుడు ఎవరు? క్షత్రియుడు. క్షత్రియుడు ఏం చేయాలి? యుద్ధం చేయాలి. కోరుకోకుండానే వచ్చినటువంటి అవకాశం ఇది. ఎందుకంటే వాళ్ళ రాజ్యం వాళ్ళకి ఇవ్వకుండా, కనీసం 5 ఇవ్వమంటే 5 కూడా ఇవ్వకుండా, సూదిమనమవుతున్న ప్రదేశాన్ని కూడా ఇవ్వనన్నప్పుడు క్షత్రియుడిగా మరి యుద్ధం చేసి తన రాజ్యాన్ని తను పొందాల్సినటువంటి పరిస్థితి. మరి అటువంటి ఆ పరిస్థితులలో అర్జునుడు ఏమంటున్నాడు? నేను యుద్ధం చెయ్యలేను అంటున్నాడు. అందుకే అంటున్నాడు కృష్ణ భగవానుడు, ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదయ్యా. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలే చేస్తుంది నిన్ను అంటున్నాడు. ఎందుకంటే అర్జునుడు కరుణతో అనిశ్చయమైనటువంటి స్థితిలో ఉండి నేను యుద్ధం చేయను అంటున్నాడు. కానీ మరి ఎదుటి వాళ్ళు ఏమనుకుంటారు? ఒకప్పుడు అర్జునుడు ఉన్నాడట ద్వాపర యుగంలో. ఎందుకంటే శ్రీరామచంద్రుడు త్రేతాయుగంలో ఉన్నటువంటి శ్రీరామచంద్రుడిని కూడా మనం ఎప్పటికీ తలుసుకుంటూ ఉండి ఆయన చేసినటువంటి విషయాలు. సో ఆ తర్వాత అర్జునుడి గురించి కూడా ఈ విధంగానే అనుకుంటూ ఉంటారు. ఏమని? అర్జునుడు అంట ఉన్నాడు, అంతకుముందు ఎంతో మంది విలుకాడని ఎంతో మంది రాజులను జయించాడట. మరి తర్వాత కౌరవులతో యుద్ధం చేయవలసినటువంటి సమయంలో ఒక పిరికి పందలాగా పారిపోయాడు యుద్ధం చేయకుండా. నీవేమో నా వారు నా బంధువులు అంటూ యుద్ధం ఆపుతున్నట్టున్నావు. మరి మిగతా వాళ్ళు ఆ విధంగా నిన్ను ఆలోచించరు, కనుక నీకు అపకీర్తే కలుగుతుంది. మరి ఒక క్షత్రియుడుకు అటువంటి అపకీర్తి మరణం కంటే కూడా హీనమైనదిగా ఉంటుంది. సో కనుక నీకు నువ్వేదో జాలితో యుద్ధం ఆపుతానంటున్నావు, కానీ
నీవు చేతగాని ఒక పిరికి పందలాగా యుద్ధం చేయలేకుండా పోయాడు అనేటువంటి భావనతో పోతారు. సో, కనుక నీకది నీకంటే అది ఆ విధంగా నువ్వు మంచి కోసం ఆలోచించావని ఎవరు భావించరు. నీకు అపకీర్తి పాలే చేస్తుంది ఈ యుద్ధమును నువ్వు చేయకపోయినట్లయితే అంటూ శ్రీకృష్ణ భగవానుడు అర్జునుడితో చెప్తున్నాడు. సో, ఇక్కడ ఇంతకుముందు చెప్పినట్లుగా భగవాన్ అనేటువంటి సంస్కృత పదం వ్యాసుడి తండ్రి అయినటువంటి ఆ పరాశుర ముని నిర్వచించినట్లుగా ఎవరైతే సంపూర్ణ ఐశ్వర్యాన్ని, సంపూర్ణమైనటువంటి శక్తి, సంపూర్ణమైనటువంటి కీర్తి, సంపూర్ణమైనటువంటి అందము, సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణ వైరాగ్యము ఎవరైతే కలిగి ఉంటారో అటువంటి పరమ పురుషుడు భగవంతునిగా కీర్తించబడతాడు అని ఆ పరాశుర ముని ఇచ్చినటువంటి నిర్వచనము. సో, ఆ ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుడు అవతారం తీసుకున్నప్పుడు ఆయన ఇవన్నీ కూడా ప్రదర్శించినందువలన కృష్ణుడు భగవానుడుగా సంబోధించబడుతున్నాడు. ఈ భగవద్గీత అంతటా కూడా ఆయన భగవానుడుగా సంబోధించబడినటువంటి అంశం. కృష్ణ అంటే కూడా ఆల్ అట్రాక్టివ్, సర్వ ఆకర్షకుడు. కృష్ణ మీన్స్ ఆల్ అట్రాక్టివ్ ఇన్ సంస్క్రిట్. సో, ఆయన సర్వాకర్షకుడుగా ఉన్నటువంటి వాడు నీలమేఘ శ్యాముడైనటువంటి ఇక్కడ ఇక్కడ ఉన్నటువంటి ఆ కృష్ణ భగవానుడు. సో, ఆ శ్యామ సుందరుడు అయినటువంటి ఆయన సర్వ ఆకర్షకుడుగా ఉండేటువంటి ఆ కృష్ణ భగవానుడు. ఇంకా అంటూ ఉన్నాడు, క్లైభ్యం మాస్మ గమ పార్థ నైతత్వ యుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. ఇంకా అంటున్నాడు ఆ కృష్ణ భగవానుడు అర్జునుడితో, ఓ పార్థ, ఇక్కడ అర్జునుడిని పార్థ అని సంబోధిస్తున్నాడు. కుంతి కుమారుడైనటువంటి పృతాన్ని కూడా పిలుస్తారు ఆమెని. సో, కాబట్టి ఆ కుంతి కుమారుడైనటువంటి అర్జున్ని ఇక్కడ పార్థ అని పిలవడం జరిగింది. ఈ పతన కారణమైన నపుంసకత్వానికి లొంగకు, అంటే ఈ విధంగా దిగజారిపోయేటువంటి పతనమయ్యేటువంటి ఆ చాతగానితనానికి నీవు లొంగిపోకయ్యా, ఇది నీకు తగదు, క్షత్రియుడిగా ఇది నీకు తగదు అంటూ ఆయన్ని మందలించాడు. మరొక పక్క వెంటనే అంటున్నాడు, ఓ పరంతప, అంటే ఓ శత్రువులను జయించేటువంటి వాడా అర్జున, ఈ హృదయ దౌర్బల్యం విడిచిపెట్టి వెంటనే లేవయ్యా, యుద్ధం చేయవయ్యా అంటూ ఒక పక్క మందలించాడు. ఏంటి ఈ చాతకంతనానికి నీవు లొంగిపోవడం అనేటువంటిది క్షత్రియుడిగా నీకు తగదు అర్జున అని చెప్పి మందలించి వెంటనే అంటున్నాడు, ఇది నీకు తగనటువంటిదయ్యా క్షత్రియుడుగా. ఓ పరంతప, అంటే శత్రువులను జయించేటువంటి వాడా అంటూ మళ్ళీ ఆయనలో ఉన్నటువంటి గొప్పతనాన్ని కీర్తిస్తున్నాడు కృష్ణ భగవానుడు. ఈ హృదయ దౌర్బల్యాన్ని వదిలేసి నీ హృదయంలో ఏర్పడినటువంటి ఆ బలహీనతలంతా కూడా వదిలివేసి లేచి యుద్ధం చేయవయ్యా అంటూ ఆయన్ని కార్యోన్ముఖుణ్ణి చేస్తూ ఉన్నాడు కృష్ణ భగవానుడు. ఇంకా ఆ విధంగా అనగానే ఇంకా అర్జునుడు మరికొన్ని సాకులను చెప్పడానికి ప్రయత్నం చేస్తూ ఉన్నాడు. అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడట, ఓ శత్రు సంహార, శ్రీకృష్ణ భగవాన్ని ఆ విధంగా సంబోధిస్తూ ఉన్నాడు. ఓ మధుసూదన, ఆ మధువు అనేటువంటి ఆ రాక్షసుణ్ణి సంహరించినటువంటి వాడు, అలాగే పూజార్హులైనటువంటి భీష్మ ద్రోణాదుల వంటి వారిని బాణాలతో నేనెలా ఎదుర్కోగలను. సో, అర్జునుడు ఒక సాంప్రదాయంగా పెరిగినటువంటి వాడు. ఇక్కడ అంటున్నాడు, పూజించవలసినటువంటి మా పెద్దలైనటువంటి మా పితామహుడైనటువంటి భీష్ముడు, నాకు విద్యలు నేర్పినటువంటి ఆ ద్రోణాచార్యులు వంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కోవాలయ్యా. మాటలతో కూడా మనకు సాధారణంగా మనం చెప్తూ ఉంటారు కుటుంబ సాంప్రదాయాలు, పెద్దలను గౌరవించాలి, పెద్దలను మాటలతో కూడా వారిని ఇబ్బంది పెట్టకూడదు, హింసించకూడదు. మరి ఇక్కడ యుద్ధంలో కౌరవుల పక్షాన వారు యుద్ధం చేయడానికి వచ్చారు. వారి యొక్క పితామహుడైనటువంటి తాతగారైనటువంటి భీష్ముడు మరియు తనకు విద్యలు నేర్పినటువంటి ద్రోణాచార్యులు. అందుకే అంటున్నాడు అర్జునుడు ఇక్కడ మరలా కృష్ణ భగవాన్తో చెప్తూ ఉన్నాడు, ఓ శత్రు సంహార, ఓ మధుసూదన, పూజార్హులైనటువంటి భీష్మ ద్రోణాదుల వంటి వారిని ఈ యుద్ధంలో నేను ఎలా బాణాలతో వారిని ఎదుర్కోవాలయ్యా అంటూ అడుగుతున్నాను. ఇంకా ఆయన చెప్తున్నాడు, గురువులైనటువంటి మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించటం కంటే భిక్షమెత్తుకుని జీవించుట ఉత్తమమైనది.
ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ పెద్దలే. వారిని వధించిన సో మేము అనుభవించు సమస్తము రక్తపంకిలమవుతుంది అంటూ అర్జునుడు అంటున్నాడు. ఎందుకంటే ఆ గురువులైనటువంటి మహాత్ములు భీ భీష్ముడు గానియండి, ద్రోణాచార్యుడు గానియండి, వారు మహాత్ములే, గొప్పవారే. మరి అటువంటి గొప్పవారి యొక్క జీవితాలను పణంగా పెట్టి వారిని సంహరించి ఈ యుద్ధంలో మేము గెలిచినట్లయితే, ఆహ్, అటువంటి వారినందరిని మేము వధించినట్లయితే, మేమేదైతే అనుభవిస్తామో అది వారి యొక్క రక్తంతో తడిచినటువంటిదే అవుతుంది కదా! మరి అటువంటి మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించటం కంటే, నేను యుద్ధం చేయకుండా ఉండి భిక్షమెత్తుకోవడమైనా మంచిదేమో అని భావిస్తూ ఉన్నాను. వారందరూ కూడా రాజు ధృతరాష్ట్రుడు అలాగే దుర్యోధనుడు ఇచ్చేటువంటి ఆ భౌతికమైనటువంటి లాభాల కొరకే వారు వారి వైపున యుద్ధంలో నిలిచి ఉన్నప్పటికీ కూడా వారు నేను పూజించవలసినటువంటి గొప్పవారే కదా! అటువంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కోవాలి? ఒకవేళ యుద్ధంలో వారిని మేము వధించినట్లయితే తద్వారా పొందినటువంటి రాజ్యమంతా కూడా వారి యొక్క రక్తంతో తడిచినటువంటిదే అవుతుంది కదా! అని చెప్తున్నాడు. ఇంకా అంటున్నాడు ఆయనలో ఉండే సందేహం. వారిని జయించడమా లేదా వారి చేత జయించబడడమా అనేటువంటి వాటిలో ఏది మంచిదో మాకు తెలియదు. అంటే ఈ యుద్ధంలో మేము వారిని జయించడమా అంటే మేము యుద్ధంలో గెలవడం. అంటే పాండవులు యుద్ధంలో వారిని ఓడించి వీళ్ళు గెలవడం. లేదా వారి చేత జయించబడడమా అంటే పాండవులు ఓడిపోయి ఒకవేళ కౌరవులు గెలవడం. ఈ విధంగా ఏది జరుగుతుందో మాకు తెలియదు. ఒకవేళ కౌరవులు ధృతరాష్ట్రుని యొక్క కుమారులైనటువంటి కౌరవులను చంపినట్లయితే మేము జీవించడం అనేటువంటిది వ్యర్థమే కదా! ఎందుకంటే మా దాయాదులే కదా! మా అన్నదమ్ములు, మా పెదనాన్న కుమారులే కదా! వీళ్ళందరూ కూడా. మరి అయినప్పటికీ కూడా ఇప్పుడు వారు ఈ యుద్ధ భూమిలో మా ముందు నిలబడి ఉన్నారు. నేను ఎటూ తేల్చుకోలేనటువంటి పరిస్థితులలో ఉన్నాను అంటూ అర్జునుడు కృష్ణ భగవానుతో చెప్తున్నాడు. ఇంకా అంటూ ఉన్నాడాయన. అర్జునుడు కృష్ణుడితో ఈ విధంగా అంటూ ఉన్నాడు. కార్పణ్య దోషోపహత స్వభావః పుచ్చామి త్వాం ధర్మ సమ్మూఢశేతాః యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాది మాం త్వాం ప్రపన్నం. ఇంకా అర్జునుడు కృష్ణ భగవానుడితో అంటూ ఉన్నాడు. మమకారము అనే దోషము కారణంగా నేను నా వాళ్ళు, నా గురువులు, నా మిత్రులు, నా బంధువులు అనేటువంటి మమకారము అనేటువంటి ఆ దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. ఏది నాకు ఉత్తమమో నిశ్చయంగా తెలుపమని నిన్ను నేను అడుగుచున్నాను. నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను. దయచేసి నాకు ఉపదేశము కావింపుము అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకోవడం జరిగింది. ఇప్పుడు అర్జునుడు కృష్ణుడికి శరణాగతుడయ్యాడు. ఇంతవరకు మొదటి అధ్యాయం అంతా కూడా అర్జునుడు చెప్తూ ఉంటే వినుకుంటూ వచ్చాడు కృష్ణుడు. అలాగే ఇక ఇలా మందలించాడు. ఏమని, "ఈ పరిస్థితులలో ఏంటయ్యా నువ్వు యుద్ధం చేయనంటున్నావు" అని చెప్తే దానికి మరికొన్ని కారణాలు చెప్పి ఇక అర్జునుడు చెప్తున్నాడు. "నేను నా వాళ్ళు అనేటువంటి మమకారానికి నేను కూరుకుపోయానయ్యా. మోహానికి గురయ్యాను. శాంతిని కోల్పోయాను. నాకు ఏది సరైనదో, ఏది చేయకూడదో, ఏది చేయవలసినదో నేను తెలుసుకోలేకుండా ఉన్నాను. మరి అటువంటి నాకు ఏది ఉత్తమమైనదో నిశ్చయంగా తెలుపమని నిన్ను నేను వేడుకుంటున్నాను. నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను. దయచేసి నాకు ఉపదేశం కావించుము" అంటూ అర్జునుడు ఆ కురుక్షేత్ర రణరంగంలో శ్రీకృష్ణ భగవానుడు తన రథసారథిగా ఉన్నటువంటి కృష్ణ భగవానుల వారిని వేడుకోవడం జరిగింది. ఇంకా ఆయన అంటూ ఉన్నాడు. నహి ప్రపశ్యామి మమాపనుద్యాత్ యచ్చోకముచ్చోషణమింద్రియాణం అవాప్య భూమా వసపత్నమృధం రాజ్యం సురాణామపి చాధిపత్యం. ఇంకా ఆయన అంటున్నాడు, ఇంద్రియాలను శుష్కింపచేసేటువంటి ఈ శోకమును పోగొట్టుకునే ఉపాయము ఏదీ నాకు తోచడం లేదు. నేను ఈ భూమిపై
సుసంపన్నమైన శత్రురహితమైన రాజ్యాన్ని గెలిచిన దేవతల వంటి ఆధిపత్యాన్ని పొందిన ఈ శోకము నాకు తొలగిపోయేటట్లు లేదయ్యా. ఆ విధంగా నేను శోకతప్త హృదయుడినై ఉన్నాను అంటూ ఆ అర్జునుడు కృష్ణ భగవాన్‌తో మరికొంత వేడుకుంటూ ఉన్నాడు. సో, సాధారణంగా అర్జునుడు ఆ భగవంతుడికి శరణాగతి అయ్యాడు. అంటే శరణాగతి అంటే నేర్చుకునేటువంటి కుతూహలం. అర్జునుడు అంటున్నాడు, "నువ్వేది చెప్తే అది నేను చేయడానికి నాకు ఏది మంచో దాన్ని తెలియజేయమని" అంటున్నాడు. అది నేర్చుకోవడానికి కుతూహలంగా ఉన్నాడు. అలాగే అర్జునుడు తన బలహీనతలను అంగీకరించాడు. అలాగే ఇక్కడ శరణాగతి అంటే బలహీనతలను అంగీకరించి అణకువగా ఉండగలిగేటువంటి తత్వం. అలాగే జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణికమైనటువంటి గురువును కోరుకోవడం. ఇప్పుడు అర్జునుడు చేసింది కూడా అదే. నేను నీకు శిష్యుడను అన్నాడు. అంటే శ్రీకృష్ణ భగవానుడిని అర్జునుడు గురువుగా స్వీకరించాడు. మరి ఇక్కడ కృష్ణుడు కృష్ణం వందే జగద్గురుం అంటాం. మరి ఈ జగత్‌కే గురువు ఆయన. మరి అటువంటి ఆ జగద్గురువునే అర్జునుడు గురువుగా స్వీకరించాడు. సో, కనుక ఆయనకి ఇక శిష్యుడుగా వ్యవహరిస్తూ ఉన్నాడు అర్జునుడు. మరి శరణాగతికి అవసరమైనటువంటి నిబంధనలేంటంటే, విఫలాన్ని మరియు బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత కావాలంటారు. అది అర్జునుడికి ఉంది. అది చేశాడు. అలాగే వీటిని అంగీకరించనిది మానవుడు జీవితంలో సఫలం కాలేరు అని చెప్తారు. సో, కాబట్టి మన బలహీనతలను గాని మనం విఫలమైనప్పుడు వాటిని అంగీకరించేటువంటి ధైర్యం మనకుండాలి. అది చేయగలిగినప్పుడు మాత్రమే మానవులు జీవితంలో సఫలమవుతారు అని చెప్తున్నారు. మరి అలాగే ఏదైనా ఒక విషయంలో విజయం సాధిస్తే దాన్ని ఎన్‌కరేజ్ చేసుకునే వాళ్ళు చాలా ఎక్కువగా ఉంటారు. సఫలానికి తండ్రులు ఎక్కువ, కానీ విఫలం అనాథ. ఏదైనా ఫెయిల్యూర్ అయిందనుకోండి, దాన్ని నా వల్ల కాదు, నా వల్ల కాదు అనుకుంటూ బయటికి వచ్చేస్తాం. సో, వేరే వాటి మీద నెట్టేస్తాం. అనాథగా వదిలేస్తూ ఉంటుంటారు. సో, ఒకవేళ ఏదైనా విజయవంతమైతే అది నా వల్లనే అయింది అనేటువంటి దాన్ని ఎన్‌కరేజ్. సో, ఇక్కడ అదే చెప్తున్నారు. సఫలానికి తండ్రులు ఎక్కువ, కానీ విఫలం అనాథ అని చెప్తూ ఉన్నారు. సో, ఇంకా సంజీవుడు ఆ విధంగా అర్జునుడు కృష్ణ భగవానునితో చెప్పి శరణాగతి పొందిన తర్వాత ఇక సంజయుడు మళ్ళీ చెప్తున్నాడు ధృతరాష్ట్రుడితో. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణీం బభూవః. సో, ఇంకా ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. శత్రువులను తప్పింపచేసేటువంటి అర్జునుడు ఆ విధంగా పలికి తర్వాత శ్రీకృష్ణుడితో, "ఓ గోవిందా, నేను యుద్ధం చెయ్యను" అని చెప్పి మౌనంగా ఉండిపోయాడయ్యా అంటూ. సో, ఇక్కడ సంజయుడు ధృతరాష్ట్రుడితో అన్నాడు. అంటే అర్జునుడు యుద్ధం చెయ్యలేను అంటున్నాడు కదా అని అర్జునుడు నీవేమన్నా తక్కువగా అంచనా వేస్తావేమో. కానీ అర్జునుడు సాధారణమైన వాడు కాదు. శత్రువులను తపింపచేసేటువంటి వాడు, పరంతపుడు, గుడాకేశ చీకటిని జయించినటువంటి అజ్ఞానాన్ని జయించినటువంటి వాడు. మరి అటువంటి అర్జునుడు అంటూ అర్జునుడి గురించి కూడా ఇక్కడ సాధారణమైన వాడు కాదు, జయించగలిగే సామర్థ్యత కలిగి ఉన్నవాడు అంటూ తెలియచేస్తూ చెప్తున్నాడు. ఇక ఆ విధంగా కృష్ణుడితో, "ఓ గోవింద, నేను యుద్ధం చెయ్యను" అంటూ చెప్పి మౌనంగా రథంలో ఉండిపోయాడయ్యా అంటూ చెప్తున్నాడు. సో, ఇంకా అంటున్నాడు. తుమువాచ వృషీకేశ ప్రాహావ్ సన్నిభ భారత సేనయోరుభయోర్మధ్యే విషీదంత మిదం వచః. ఓ భరతవంశీయుడా, అంటే ఇక్కడ ధృతరాష్ట్రుణ్ణి సంజయుడు సంబోధిస్తూ ఉన్నాడు. ఈ శ్లోకం కూడా సంజయుడే చెప్తున్నాడు. ఆ సమయంలో అంటే ఎప్పుడైతే అర్జునుడు నేను యుద్ధం చెయ్యలేనయ్యా అంటూ మౌనంగా రథంలో కూర్చుండిపోయాడో, నేను నీకు శరణాగతుడను, శిష్యుడను అని చెప్పి ఆ రథంలో కూర్చుండిపోయాడో, ఆ సమయంలో 2 సేనల మధ్య విషాదవశుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఇలా పలికాడు అని చెప్తున్నాడు. అంటే ఆహ్, దరహాసంతో, చిరునవ్వుతో అర్జునుడిని చూసి విషాదవశుడై యుద్ధం చెయ్యనను అంటూ కళ్ళ నిండా నీరు కారుతూ ఉన్నటువంటి ఆ అర్జునుడిని చూసినటువంటి కృష్ణ భగవానుడు
ఒక చిరునవ్వు నవ్వుకుంటూ ఈ విధంగా అన్నాడట. అది చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాం చ భాససే గతాసూన గతాసూం చ నానుశోషంతి పండితాః. ఆ కృష్ణ భగవానుడు ఈ విధంగా అన్నాడట, అర్జునుడితో అన్నాడట, పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే నీవు దుఃఖింపకూడని దానికోసం దుఃఖిస్తున్నావు. పండితులైనటువంటి వారు జీవించి ఉన్న వారిని గూర్చి గాని మరణించిన వారి గూర్చి గాని దుఃఖింపరయ్యా. ఆ కృష్ణ భగవానుడు ఈ విధంగా పలికాడట అర్జునుడితో, ఓ అర్జున, నీవు మాటలేమో పండితుడిలాగా మాట్లాడుతూ ఉన్నావు, కానీ నీవు దుఃఖింపదాని కోసం దుఃఖిస్తూ ఉన్నావయ్యా. మరి పండితుడు అనేటువంటి వాడు ఎవడైతే ఉన్నాడో వారు జీవించి ఉన్నటువంటి వారి గురించి కానీ మరణించినటువంటి వారి గురించి కానీ దుఃఖించరు. నీవేమో మాటలేమో పండితుడిలాగా అంటే ఇక్కడ చూడండి, శ్రీకృష్ణ జగద్గురు అయినటువంటి కృష్ణ భగవానుడు ఇప్పటిదాకా కామ్గా అర్జునుడు చెప్తుంటే విన్నాడు, ఎక్కడ ఏమి వెళ్ళలేదు. కానీ ఎప్పుడైతే నేను నీకు శిష్యుడును శరణాగతుడును అన్నాడో తన శిష్యుణ్ణి మందలిస్తూ ఉన్నాడు. ఏమయ్యా నువ్వు ఏమో పండితుడిలాగా మాట్లాడుతున్నావు, చేతలన్నీ ఒక రకంగా ఉన్నాయి అంటూ మనం అంటాం కదా, ఏమో చెప్పబోకవే అని. సో ఇక్కడ ఆ కృష్ణ భగవానుడు, ఆ జగద్గురువు అయినటువంటి కృష్ణుడు తన గురుస్థానాన్ని స్వీకరించి తన శిష్యుడితో అంటున్నాడు, ఏమయ్యా అర్జున, నీవు పండితుడిలాగా మాట్లాడుతున్నావు కానీ మరి అనవసరమైనటువంటి విషయాల గురించి దుఃఖిస్తున్నావు కదా. పండితుడు అనేటువంటి వాడు ఈ జీవుల గురించి, జనన మరణాల గురించి వారు దుఃఖించరయ్యా అర్జున అంటూ తెలియచేస్తున్నారు. సో ఆ లార్డ్ కృష్ణ ఎవరైతే ఉన్నారో జగద్గురు అయినటువంటి కృష్ణుడు ఒక ప్రామాణికమైనటువంటి ఆచార్యుడు, ఒక ఉత్తమమైనటువంటి ఆచార్యుడు. ఆ ఉత్తమమైనటువంటి ఒక టీచర్ లక్షణాలు ఏంటంటే జాగ్రత్తగా తన శిష్యులు చెప్తున్నప్పుడు వినాలి, శ్రవణం చేయడం అనేటువంటిది, వినడం అనేటువంటిది ముఖ్యం. మొదటి అధ్యాయం అంతా కూడా అర్జునుడు చెప్తూ ఉంటే వినుకుంటూ వచ్చాడు. మరి ఆ తర్వాత జ్ఞానాన్ని ఇవ్వాలి, అర్జునుడికి అదే ఇస్తూ ఉన్నాడు ఇక్కడ. అలాగే తర్వాత ఎప్పుడు కూడా చిరునవ్వుతోనే ఉండాలి తప్ప కోపంతోనూ ఉండొద్దు గురువు. సో అందుకే ఆయనకి బోధన ప్రారంభించే ముందు ఒక చిరునవ్వుతోనే ఆయన దరహాసంతో ఆయన అర్జున్ని మందలించాడు. అలాగే వాళ్ళని మన వైపుకు మార్చుకోవాలి తప్ప వాళ్ళని బ్రేక్ చేసే విధంగా ఉండకూడదు. సో అర్జునుడు ఎక్కడ కూడా మధ్యలో అర్జునుడు మాట్లాడుతుంటే ఆపలేదు. మొదటి అధ్యాయం అంతా కూడా ఆయన చెప్తుంటే వినుకుంటూ వచ్చాడు. చివరికి అర్జునుడు, సో ఈ విధంగా మమకారం అనే దోషం కారణంగా నేను మోహానికి గురయ్యానయ్యా, నాకు ఏది మంచో దాన్ని నువ్వు బోధించు అని చెప్పాడు. తన వైపుకు మరల్చుకున్నాడు. మరి ఒక ఉత్తమమైనటువంటి గురువు ఏ ప్రశ్న అడిగితే దానికి సమాధానం చెప్పాలి. సో భగవద్గీతలో అర్జునుడు అడిగే ప్రతి దానికి కూడా కృష్ణ భగవానుడు సమాధానాలు ఇస్తుంటూ వస్తున్నారు. అలాగే అర్జున్ని ఎంకరేజ్ చేశాడు. అంతకుముందు కూడా ఏమి చాతగానితనం నీకు అన్నాడు. నపుంసకత్వానికి నీవు లొంగిపోకు అంటే చాతగాని తంగనానికి నీవు లొంగిపోవద్దయ్యా అని వెంటనే ఎంకరేజ్ చేశాడు. నీవు సాధారణమైనటువంటి వాడు కాదు, శత్రువులను జయించేటువంటి వాడివి అని చెప్పాడు. అలాగే వాళ్ళకి అవకాశం ఇవ్వాలి. సో అర్జునుడు కూడా ఇక్కడ అవకాశాలు ఇచ్చి ఎక్కడ కూడా ఫోర్స్ఫుల్గా ఆయన్ని పైన విషయాలను రుద్దకుండా ఉంటాడు. ఇంకా అంటూ ఉన్నాడు ఆ కృష్ణ భగవానుడు అర్జునుడితో, నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. కృష్ణ భగవానుడు ఆ విధంగా తన గురుస్థానాన్ని స్వీకరించి తన శిష్యుడిని మందలించి ఇంకా చెప్తున్నాడు ఆయన ఇక్కడ,
ఆయనకి ఇక్కడ అర్జునుడు శోకతప్త అంటే శోకము, ఈ జాలి ఇవన్నీ కూడా ఆత్మను గురించినటువంటి జ్ఞానము లేకపోవడం ద్వారా, ఈ దేహమే మనము అనేటువంటి భావనలో ఉండడం ద్వారా కలిగేటువంటిది. అందుకే అర్జునుడిని ఈ శోకం నుండి బయటపడవేయడానికి ఆత్మతత్వాన్ని బోధిస్తూ ఉన్నాడు కృష్ణ భగవానుడు ఇక్కడ. అందుకే అంటున్నాడు ఆత్మ అంటే ఏమిటో చెప్తున్నాడు ఇక్కడ. నత్వేవాహం చాతునాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. నేను గాని నీవు గాని ఈ రాజులందరూ గాని నిలిచియుండని సమయం ఏదీ లేదు అంటున్నాడు. ఎందుకంటే ఇక్కడ అర్జునుడు ఈ యుద్ధంలో వారందరూ చనిపోతే ఎట్లా రక్తంతో తడిచినటువంటి దాన్ని మేము అనుభవిస్తాం కదా అనేటువంటి అంటున్నాడు. అంటే వారి యొక్క బంధువులు, గురువులు వారందరూ కూడా ఈ యుద్ధంలో. అందుకే ఇక్కడ కృష్ణ భగవానుడు అర్జునుడికి ఆత్మతత్వాన్ని బోధిస్తూ అంటున్నాడు. నేను గాని అంటే శ్రీకృష్ణ భగవానుడు గాని, నీవు గాని అంటే అర్జునుడు గాని, ఈ రాజులందరూ గాని అంటే ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి ఈ రాజులు, నీ గురువులు, నీ బంధువులు గాని, నీ మిత్రులు, నీ శ్రేయోభిలాషులు అంటున్నావే, వారందరూ గాని ఉండనటువంటి సమయము ఏదీ లేదు. అంటే మనమందరం కూడా ఎప్పటికీ శాశ్వతంగా ఉండేటువంటి వారిమే. ఇప్పటి వరకు వారు ఉండనటువంటి సమయం ఏదీ లేదయ్యా. ఇక ముందు కూడా మనం అందరము ఉండకుండా ఉండము. ఇక ముందు కూడా ఉంటాము. మరి అలాంటప్పుడు నువ్వు ఎవరి గురించో ఎందుకు ఆలోచించాలి అని అంటే ఇక్కడ మనము అంటే ఈ క్షీణించిపోయేటువంటి దేహం కాదు, శాశ్వతమైనటువంటి ఆ భగవంతుని యొక్క అంశలైనటువంటి ఆత్మలము అనేటువంటి విషయాన్ని ఇక్కడ బోధిస్తూ ఉన్నాడు కృష్ణ భగవానుడు. అలాగే ఇంకా ఆయన ఈ దేహానికి ఆత్మకు మధ్య ఉండేటువంటి వ్యత్యాసాన్ని తెలియజేస్తున్నాడు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. సో ఇంకా ఆయన అంటూ ఉన్నాడు, దేహధారి అంటే ఈ దేహాన్ని ధరించినటువంటి వాడు ఈ దేహంలో బాల్యము నుండి యవ్వనానికి, ఆ యవ్వనము నుండి ముసలితనానికి క్రమముగా వెళుతున్నట్లుగానే జీవాత్మ కూడా మరణ సమయమున వేరొక దేహాన్ని పొందుతుందయ్యా. మరి వివేకవంతులు ఈ విషయంలో ఆందోళన చెందరు. ఎందుకంటే మనం అందరం ఒకసారి ఆలోచించండి. చిన్నప్పుడు మన ఫోటోలు ఉంటే చూస్తే ఎవరదంటే నేను అంటాం. మరి అప్పుడు ఉన్నటువంటి ఆ ఫోటోలో ఉన్నటువంటి ఈ దేహం వేరు, ఇప్పుడు మనం ఉన్నటువంటి ఈ దేహం వేరు. అలాగే కొంతకాలం బాల్యంలో స్కూల్‌కి వెళ్ళేటప్పుడు ఒకటి, కళాశాలకు వెళ్ళేటప్పుడు, ఆ తర్వాత యవ్వన వయసులో ఉన్నప్పుడు, తర్వాత మధ్య వయసులో ఉన్నప్పుడు, ముసలితనంలో ఈ విధంగా మనము దేహం మారిపోతూ ఉంటుంది. అంటే కాలంతో పాటు నిరంతరం కూడా మారిపోతూ ఉంటుంది. అంటే ఈ దేహం బాల్యం నుండి యవ్వనానికి, యవ్వనం నుండి ముసలితనానికి క్రమంగా మారుతూ ఉంది. అదే మాదిరిగా ఈ ఆత్మ కూడా ఒక దేహం నుండి మరొక దేహానికి వెళ్తూ ఉంటుంది. మరి ఆ విషయాన్ని తెలిసినటువంటి వివేకవంతులు, పండితులు అనేటువంటి వారు ఈ విషయాల గురించి ఆందోళన చెందరయ్యా అర్జున అని చెప్తున్నారు. సో సాధారణంగా మనము హరే కృష్ణ, ఈ స్థూల శరీరము అనేటువంటిది మరణంతో ఏర్పడుతుంది అని చెప్తాం. ఈ బాడీ ఏదైతే ఉందో మనం పొందినటువంటిది. సూక్ష్మ శరీరము ముక్తితో వేరవుతుంది. ఆత్మ అనేటువంటి ఈ 3. అంటే మరణం తర్వాత సూక్ష్మ శరీరము, ఆత్మ మరియు ఆత్మ తర్వాత ఈ స్థూల శరీరంలోనికి అంటే మనం ఏ విధంగా డ్రెస్సులను మార్చుకుంటామో అదే మాదిరిగా ఆత్మ కూడా ఒక దేహం నుండి మరొక దేహానికి అది మారుతూ ఉంటుంది అని చెప్తుంటారు. అంటే ఒక యంత్రంలో డ్రైవర్ ఉన్నప్పుడు మాత్రమే అది నడుస్తూ ఉంటుంది. కారు ఉందనుకోండి, కారు ఈ దేహం మన దేహం ఏదైతే ఉందో ఇది ఒక యంత్రం లాంటిది. ఆ యంత్రంలో ఆత్మ ఉన్నప్పుడు మాత్రమే ఇది పనిచేస్తుంది. ఉదాహరణకి మనం సాధారణంగా చూస్తూ ఉంటాం. ఎవరైనా పోయారనుకోండి, ఫలాని వ్యక్తి పోయాడు అంటాం. మరి ఇంతకుముందు దాకా నేను నా దేహం అనుకుంటూ భావనలో ఉండి ఉన్నటువంటి ఆ దేహం అక్కడే ఉంటుంది. మరి ఆయన పోయారంట. పోయినటువంటి వాడు ఎవరు? అంటే ఈ దేహం కాదు మనము అనేటువంటి అంశాన్ని ఇక్కడ తెలుసుకోవలసినటువంటిది.
శాశ్వతంగా ఉండేటువంటి ఆత్మలము మనము అనేటువంటిది ఇక్కడ తెలుసుకోవలసినటువంటి అంశం. ఈ దేహం ఏదైతే ఉందో నిరంతరము మార్పు చెందేటువంటి ఈ భౌతికమైనటువంటి దేహము, భూమి, గాలి, ఆకాశము, నీరు, అగ్ని అనేటువంటి పంచ మూలకాల ద్వారా, పంచ మహాభూతాలతో తయారయ్యేటువంటిదే ఈ దేహం అని చెప్తారు. మరి ఈ దేహంలో ఆత్మ ఉన్నంత వరకే ఆ దేహానికి ఉంటుంది. సో, మనము మరి సాధారణంగా అంటే ఈ దేహం ఏదైతే ఉందో ఇది పంజరంలాగా ఉన్నట్లయితే, ఆ పంజరంలో ఉండేటువంటి పక్షి మన యొక్క ఆత్మ. సో, మనమేం చేస్తున్నాము? ఆత్మను గురించి తెలుసుకోవాల్సి ఆత్మ దర్శనం చేయడం, ఆత్మతత్వాన్ని తెలుసుకోవడానికి ప్రయత్నం చేయట్లేదు మనం. ఈ దేహానికి మెరుగులు పెట్టడానికి ప్రయత్నం చేస్తూ ఉన్నాం. సో, ఏ విధంగానైతే ఈ పంజరాన్ని మనము మెరుగులేసి కోటింగ్ బాగా మంచి బంగారంతోనూ, వెండితో ఏ కోటింగ్ ఏసినా దీనిలో ఉండేటువంటి పక్షిని మనం పట్టించుకోకపోతే అది క్షీణించి చివరికి మరణించిపోతుంది. సో, సాధారణంగా మనం ఈ భౌతిక ప్రపంచంలో ఉండి పంజరాన్ని అంటే ఈ దేహాన్ని జాగ్రత్తగా చూసుకుంటున్నాము. పక్షిని అశ్రద్ధ చేయడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో, ఆత్మతత్వాన్ని తెలుసుకోవడానికి ఎవరు కూడా ప్రయత్నం చేయట్లేదు. సో, ఇంకా భగవంతుడు ఆత్మ జ్ఞానాన్ని మరికొంత తెలియచేస్తూ ఉన్నారు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాః తాం స్థితిక్షస్వ భారత. సో, ఇంకా ఆ భగవంతుడు చెప్తున్నాడు, భారత అంటే భరతవంశీయుడా, అలాగే కౌంతేయ అంటే ఓ కుంతి కుమారుడా అని. ఓ కౌంతేయ, తాత్కాలికమైనటువంటి సుఖదుఖాలు కలగడము, కాలక్రమములో అవి పోవడము, చలికాలము, ఎండాకాలము వచ్చిపోవడము లాంటివి. ఓ భరతవంశీయుడా, ఇంద్రియానుభూతి వలన కలిగేటువంటి అటువంటి ద్వంద్వములను అంటే ఆ ద్వంద్వాలకు కలత చెందకుండా ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి అని చెప్తున్నారు. మన జీవిత కాలంలో అంటే ఈ కాలక్రమంలో చలికాలము, ఎండాకాలము ఏ విధంగా అయితే చలికాలం వచ్చింది బాగా చల్లగున్నది కదా అని మనం మన దైనందిక కార్యక్రమాలు చేయకుండా ఉండం. అలాగే ఎండాకాలం బాగా ఎండగా ఉంది కదా అని చెప్పేసి మనము వదిలివేయము. అలాగే వాటిని అవి వస్తూ ఉంటాయి, పోతూ ఉంటాయి. అలాగే మనసి యొక్క జీవితంలో మానవుల యొక్క జీవితంలో కూడా ఈ సుఖదుఖాలు అనేవి తాత్కాలికమైనవి. సో, కాబట్టి వాటిని ఓర్చుకోవడం నేర్చుకోవాలి అని చెప్తున్నారు. ఆ తాత్కాలికంగా వచ్చిపోయేటువంటివే ఈ సుఖదుఖాలని. అందుకని సుఖం వచ్చినప్పుడు ఏదో పొంగిపోకుండా, కష్టం వచ్చినప్పుడు కుంగిపోకుండా అన్నిటిని కూడా సమదృష్టితోనే భావించాలి అని చెప్తూ ఉంటుంటారు. అవినాశితు తద్విద్ధి ఏన సర్వమిదం తతం వినాశమవ్యయ స్యాస్య నకచిత్ కర్తుమర్హతి. ఇంకా ఆయన చెప్తూ ఉన్నారు, శరీరం అంతా వ్యాపించి ఉన్న ఆత్మ నాశనము లేనిది అని నీవు తెలుసుకో అర్జున అని చెప్తున్నారు. అట్టి అవినాశనమైన ఆత్మను ఎవ్వరూ అంతం చేయలేదు. ఎందుకంటే ఇక్కడ అర్జునుడు నేనెవరినో చంపుతాను, ఎవరో చనిపోతున్నారు అని చెప్తున్నాడు. సో, మరి ఆ శరీరం అంతా వ్యాపించి ఉన్నటువంటి ఆత్మ నాశనము లేనిది. మరి అటువంటి ఆ నాశనం లేని దాన్ని ఎవడు నాశనం చేయగలుగుతారు అని తెలుపుతున్నారు ఇక్కడ. సో, ఇంకా చెప్తున్నారు ఆయన, అంతవంత ఇమే దేహ నిత్యస్యోక్త శరీరిణః అనాశినో అప్రమేయస్య తస్మాద్యుధ్యస్వ భారత. అవినాశనము, అపరిమితము, నిత్యమైన జీవాత్మ భౌతిక శరీరము తప్పక నశిస్తూ ఉంటుంది. కావున ఓ భరతవంశీయుడా యుద్ధం చెయ్యి. అంటే అవినాశనము, అపరిమితము, నిత్యమైనటువంటిది జీవాత్మ అని చెప్తున్నారు. మరి ఈ భౌతిక శరీరము ఎప్పటికైనా నశించేటువంటిదే. కనుక ఓ భరతవంశీయుడా లేచి యుద్ధ సన్నద్ధుడవై యుద్ధం చేయవయ్యా అంటూ ఆయన్ని కార్యోన్ముఖుడిని చేస్తూ ఉన్నాడు కృష్ణ భగవానుడు. యయేనం వేత్తి హంతారం యచ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతి న హన్యతే. ఇంకా ఆయన చెప్తున్నారు, ఆత్మ ఇతరులను చంపును అని అనుకునేవాడు
ఆత్మ ఇతరుల చేత చంపబడేది అనుకునేవాడు, ఇద్దరూ కూడా అజ్ఞానులే. అంటే ఆత్మ చంపబడుతుంది, లేదా ఆత్మ ఇంకొకరిని చంపుతుంది అనుకునేటువంటి వారు ఎవరైతే ఉన్నారో వారు అజ్ఞానులు అని చెప్తున్నారు. ఎందుకంటే నిజానికి ఆత్మ ఎవరిని చంపదు. ఎవరి చేత చంపబడదయ్యా ఆత్మ. అది శాశ్వతమైనది అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారాయన. న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. హరే కృష్ణ. ఇంకా ఆయన చెప్తున్నాడు, ఆత్మకు పుట్టుక లేదు, మరణం కూడా ఉండదు. పుట్టుక లేని దానికి మరణం ఎక్కడి నుంచి ఉంటుంది? సో ఆత్మకి పుట్టుక మరణాలు లేవు అని చెప్తున్నారు. ఒకప్పుడు ఉండి ఇక ముందు ఎప్పుడైనా ఉండకుండా ఉండదు. అంటే ఆత్మ అనేటువంటిది శాశ్వతమైనది. అది ఎప్పుడూ ఉండేటువంటిది. ఏ విధంగా అయితే మనం వస్త్రాలను మార్చుకుంటూ ఉన్నామో, మన పాత అంగీ తీసేసి కొత్త అంగీని ఎలాగైతే వేసుకుంటున్నామో, అదే విధంగా ఆత్మ కూడా ఈ క్షీణించి నశించిపోయేటువంటి ముసలిదైనటువంటి ఈ దేహాన్ని వదిలి మరొక యవ్వనమైనటువంటి దేహాన్ని అది పొందుతూ ఉంటుంది అని చెప్తున్నారు. ఆత్మ జన్మ లేనిది, నిత్యమైనది, శాశ్వతమైనది మరియు సనాతనమైనది. శరీరం నశించిపోయినప్పుడు ఆత్మ నశింపదు అంటూ ఆ భగవంతుడు ఆత్మ యొక్క శాశ్వత తత్వాన్ని ఇక్కడ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆత్మ అనేటువంటిది తన యొక్క ఆవాసాలను మార్చుకుంటుంది. ఒక దేహం నుండి మరొక దేహంలోనికి మారుతూ ఉంటుంది. అది మానవ దేహం కావచ్చు, ఇంకా పశువుది కావచ్చు, పక్షులది కావచ్చు, క్రిమి కీటకాలు కావచ్చు. మనం చేసినటువంటి కర్మలను అనుసరించి ఆత్మ ఒక దేహం నుండి మరొక దేహంలోనికి నెక్స్ట్ జన్మలో పొందటం జరుగుతుంది అని చెప్తున్నారు. వాసాంశి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాన్ని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. ఆ భగవంతుడు ఇంకా చెప్తున్నాడు, మనిషి చినిగిపోయిన పాత బట్టలను విడిచి కొత్త బట్టలను ధరించును. ఏ విధంగా అయితే కొత్త బట్టలను ధరిస్తూ ఉంటాడో అదే విధంగా ఆత్మ కృషించిన, అంటే ముసలిదైపోయి నశిస్తానికి సిద్ధంగా ఉన్నటువంటి ఈ శరీరాన్ని, కృషించిపోయినటువంటి శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తూ ఉంటుందయ్యా. మనం ఏ విధంగా అయితే అంగీలను ఈ వస్త్రాలను మార్చుకుంటామో ఆ మాదిరిగానే ఈ విధంగా ఒక యవ్వనమైనటువంటి కొత్త దేహాన్ని పొంది ఆ విధంగా మార్పు చెందుతూ కొంతకాలం ఉండి ఆ తర్వాత ముసలిది కాగానే మరొక కొత్త దేహాన్ని పొందుతూ ఉంటుంది. అంటే ఈ జనన మరణాలు అనేవి అనివార్యంగా జరిగేటువంటివి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, నైనం చిందంతి శస్త్రాన్ని నైనం దాహతి పావకః నైనం క్లేదయంత్యాపో న శోషయతి మారుతః. ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరుగనిది మరియు శాశ్వతమైనది. ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది అంటూ చెప్తున్నారు. అంటే ఆ ఆత్మ అనేటువంటిది వాయువు చేత ఆర్పివేయబడదు అని, నీటి చేత తడపబడదు అని, ఎటువంటి ఆయుధాల చేత కూడా అది ఖండింపబడదు అని, అలాగే అగ్ని చేత కూడా దహింపబడదు అని చెప్తారు. అంటే ఆత్మ అనేటువంటిది చాలా సూక్ష్మాతి సూక్ష్మమైనది. ఎంట్రుక యొక్క కొన భాగాన్ని తీసుకొని 10,000 భాగాలుగా కట్ చేస్తే అందులో ఒక వంతుగా ఉండేటువంటి సూక్ష్మాతి సూక్ష్మంగా ఆత్మ ఉంటుంది అని చెప్తారు. సో ఇంకా ఆయన చెప్తున్నారు, ఆత్మ జ్ఞానాన్ని మరికొంత బోధిస్తూ ఉన్నారు. జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాదపరిహార్యతే నత్వం శోషితుమర్హసి. ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. అంటే పుట్టిన ప్రతి జీవి కూడా మరణించేటువంటిదే,
మరణించిన ప్రతి జీవి కూడా మళ్ళీ పుడుతూ ఉంటుంది. కావున అనివార్యమైనటువంటి దాని గురించి నీవు ఆలోచించకుండా నీ విద్యుక్త ధర్మాన్ని నీవు నిర్వర్తించవయ్యా. నీవు శోకించరా అవసరం లేదు. నీ యొక్క ధర్మాన్ని నీవు నిర్వర్తించడానికి అంటూ ఆ కృష్ణ భగవానుడు అర్జునుడికి బోధిస్తున్నాడు. సో ఇంకా ఆయన అంటూ ఉన్నారు, ఓ కుంతి కుమారా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలను అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చేయవయ్యా అర్జున అంటూ ఇంకా ఆయన్ని కార్యోన్ముఖుని చేస్తూ ఉన్నాడు కృష్ణ భగవానుడు. ఇంకా చెప్తున్నాడు ఆయన, ఇప్పటి వరకు నీకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగము అనేటువంటి ద్వారా నీకు వివరించాను. ఇప్పుడు అంటే ఇక ఫలాపేక్ష లేని కర్మరూపంలో నేను విశదీకరిస్తాను విను. ఓ పార్థ, ఇట్టి జ్ఞానంతో నీవు పనిచేసినప్పుడు కర్మ బంధనము నుండి విముక్తి పొందగలుగుతావు అంటూ ఇప్పటి వరకు భగవంతుడు ఈ విశ్లేషణాత్మకమైనటువంటి ఆత్మ అంటే ఏమిటి, దేహం అంటే ఏమిటి, ఆత్మకు దేహానికి ఉండేటువంటి భేదాలను తెలియచేస్తూ వచ్చారు. అందుకే ఆయన అంటున్నాడు, ఇప్పటిదాకా కూడా ఈ జ్ఞానాన్నంతా నీకు నేను సాంఖ్య యోగం ద్వారా వివరించానయ్యా. ఇక ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో దీన్ని నేను తెలియచేస్తాను విను. మరి అటువంటి జ్ఞానంతో నీవు పనిచేసినట్లయితే ఈ కర్మ బంధనాలలో నీవు చెప్పుకొనవు, ఈ కర్మ బంధనాల నుండి నీవు విముక్తి పొందుతావు అర్జున అంటూ చెప్తున్నారు. సో ఇప్పటి వరకు ఆ భగవంతుడు చెప్పినటువంటి అంశాలను ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఏ విధంగా ఆచరించాలి, అలా ఆచరించడం ద్వారా కలిగే ప్రయోజనాలను ఆయన తెలియచేస్తున్నారు ఇక్కడ. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ ఇక్కడ చెప్తున్నాడు ఆయన, ఈ ప్రయత్నమునందు నష్టం గాని హాని కానీ లేదు. ఈ మార్గమున కొద్దిగా ఆచరించిన దారుణమైన భయం నుండి మనిషి రక్షించబడుతుంది అంటూ ఆయన ఈ బుద్ధి యోగాన్ని బోధిస్తూ ఉన్నాడు అర్జునుడి ద్వారా. సో కాబట్టి ఈ అంటే ఈ ఫలాపేక్ష రహితమైనటువంటి కర్మలను మనము ఆచరించడము అంటే ఈ భక్తి యోగాన్ని మనము ఆచరించినట్లయితే అందులో ఎటువంటి నష్టం కానీ హాని కానీ లేదు అని చెప్తున్నారు. ఆ మార్గాన్ని ఏ కొద్దిగా ఆచరించినా మన యొక్క దారుణమైనటువంటి భయంకరమైనటువంటి పరిస్థితుల నుండి మనని బయటపడవేస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖాహ్యన్ హ్యానంతాచ్చ బుద్ధయో వ్యవసాయినాం. ఇంకా చెప్తున్నారు ఆయన, ఓ కురువంశస్థుడా, ఈ మార్గమున ఉన్నవారి బుద్ధి స్థిరంగా ఉంటుంది. అంటే ఈ భక్తి యోగంలో ఆచరించినట్లయితే వారి యొక్క బుద్ధి స్థిరంగా ఉంటుంది అని, అలాగే వారి యొక్క లక్ష్యము ఒకటిగానే ఉంటుంది. కానీ స్థిరంగా లేని వారి బుద్ధి పరిపరి విధాలుగా ఉంటుంది అర్జున అంటూ చెప్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఒక చిన్న నూతి నుండి కలిగేటువంటి ప్రయోజనాలన్నీ శీఘ్రమే పెద్ద జలాశయమునందలి జలం చేత సిద్ధించినట్లుగా వేదముల సమస్త ప్రయోజనాలను వాటి యొక్క అంతరార్థాలను గ్రహించిన వారికి అది సిద్ధిస్తుంది అంటూ చెప్తున్నారు. సో సాధారణంగా మనకి పూర్వకాలంలో చిన్న చిన్న బావి, ఒకటి మంచినీళ్ళ బావి అని, ఒకటి ఉప్పు నీళ్ళ బావి, ఇంకా కొన్ని వేరే పనులకు ఉపయోగించేటువంటివిగా ఉండేటువంటివి. అలా చిన్న నూతులన్నీ కూడా ఒక్కొక్క ప్రయోజనానికి ఒక్కొక్క దాన్ని వాడుతూ ఉండేవారు. కానీ ఒక పెద్ద జలాశయం ఉందనుకోండి, అందులోనే అన్ని రకాలైనటువంటి పనులు చేస్తూ ఉంటుంటాం. సో అదే మాదిరిగా ఆ సమస్త వేదాలను వాటి యొక్క ప్రయోజనాలను ఎవరైతే అవగాహన చేసుకుంటారో అటువంటి వానికి ఇక ఆ అంతరార్థం, వాటి యొక్క అంతరార్థము తెలుస్తూ ఉంటుంది, వారికి లభిస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తూ ఉన్నారు ఆయన, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన
మా కర్మ ఫల హేతుర్భూహి మాతే సంగోస్త్వ కర్మని. ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, కర్మణ్యే వాదికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూహు మాతే సంగోస్త్వ కర్మని. అంటే ఇక్కడ మన యొక్క విద్యుక్త ధర్మాలను ఆచరించడానికే మనకు అధికారం ఉంది అని చెప్తున్నారు. అంటే మన ధర్మాలను మనం నిర్వర్తించాలి అని చెప్తున్నారు. కానీ మనం చేసేటువంటి ధర్మాలు, మనం చేసేటువంటి కర్మల యొక్క ఫలాలను పైన మనకు అధికారం లేదు అని చెప్తున్నారు. అలాగే మనం చేసిన వల్లనే ఇది ఫలవంతమైంది అంటే నీవే కర్మ ఫలమునకు కారణమని ఎప్పుడూ కూడా అనుకోకయ్యా అని చెప్తున్నాను. అది ఆ భగవంతుని అనుగ్రహం ద్వారా మాత్రమే లభిస్తుంది అని చెప్తారు. మరి ఇక కర్మలను ఆచరించడమే కానీ కర్మఫలాలపైన మనకు అధికారం లేదు అంటే మరి వాటిని నేనెందుకు చేయాలి అనేటువంటి భావన వస్తుంది. అందుకే ఇక్కడ చెప్తున్నాడు. అలాగే చేయవలసినటువంటి కర్మలను మానడంలో నీవు ఆసక్తిని చూయించవద్దు అని చెప్తున్నారు. సో ఇంకా ఆ భగవానుడు ఈ విధంగా చెప్తూ ఉన్నాడు. శ్రీ భగవానువాచ ప్రజహాతి యతా కామాన్ సర్వాన్ పార్థమనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థిత ప్రజ్ఞ స్తదోచ్యతే. ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలికాడట. ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించు సర్వ విధములైనటువంటి కోరికలను మానవుడు ఎప్పుడు త్యజించునో మరియు ఆ విధంగా శుద్ధిపడినప్పుడు మనసు ఎప్పుడు ఆత్మయందు తృప్తి నొందునో అప్పుడతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అని చెప్తున్నాడు. అంటే ఈ ఫలాపేక్ష లేకుండా ఆ ఇంద్రియాలన్నింటినీ కూడా తన ఆధీనంలో ఉంచుకొని ఆ ఇక ఆ మనోకల్పితమైనటువంటి ఇంద్రియ తృప్తిని కలిగించడానికి ఆ సర్వ విధాలైనటువంటి కోరికలను ఎప్పుడైతే మనం త్యజిస్తామో, ఈ కామ క్రోధాల ఈ కోరికలు ఏవైతే ఉన్నాయో కోరికలను మనం ఎప్పుడైతే జయించగలుగుతామో అప్పుడు శుద్ధి పడినట్లు అని చెప్తున్నారు. అలా శుద్ధి పడినటువంటి మనసుని ఎప్పుడైతే ఆత్మయందు తృప్తి చెందే విధంగా చేయగలుగుతామో అప్పుడే ఆ వ్యక్తి స్థితప్రజ్ఞుడుగా చెప్పబడతాడు అర్జున అని చెప్తున్నారు. ఇంకా స్థితప్రజ్ఞుడి యొక్క లక్షణాలను మరికొన్నింటిని ఇక్కడ ఆయన చెప్తూ ఉన్నారు. యథా సంహారతే ఛాయం కూర్మోంఘానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఇంకా ఆయన చెప్తున్నాడు, తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి తన ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అని చెప్తున్నారు. తాబేలు ఏం చేస్తుంది, తన అవసరాలకు మాత్రమే ఆ చిప్ప నుండి తన కాళ్ళు ముఖాలన్నీ బయటకు తీసుకొచ్చి తను కొంత దూరం నడుస్తుంది. ఎప్పుడైతే తన గమ్యం చేరిందో లేదా తనకేదైనా హాని కలుగుతుంది అని భావిస్తే వెంటనే తన అవయవాలన్నింటినీ కూడా చిప్పలోనికి ముడుచుకుంటుంది. అదే మాదిరిగా మన చుట్టూ ఎన్నో ఇంద్రియ వాంఛలు ఉన్నప్పటికీ ఆ ఇంద్రియ సుఖాల నుండి ఇంద్రియాలను మరల్చగలిగిన వాడే స్థితప్రజ్ఞుడు అర్జున అని చెప్తున్నాడు. సో ఇంకా చెప్తున్నారు ఆయన, విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జ్యం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. ఇంకా చెప్తున్నారు, దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ ఈ దేహాన్ని ధరించినటువంటి వాడు తన యొక్క ఇంద్రియ భోగాలన్నింటినీ నియంత్రించగలిగినప్పటికీ కూడా ఆ ఇంద్రియ వస్తువుల యొక్క రుచి మిగిలి ఉంటుంది అని చెప్తున్నారు. కానీ అధిక అభిరుచిని అనుభవించడము ద్వారా
అలాంటి కలాపాలను విడిచి అతడు చైతన్యంలో స్థిరపడతాడు అర్జున అని చెప్తున్నాడు. అంటే ఏదైనా మనకి మన దగ్గర ఏదైనా ఒకటి ఉంది అనుకోండి విషయం. దాని నుండి మనం బయటపడాలంటే అంతకంటే ఉత్తమముది వచ్చినప్పుడు దీన్ని మనం త్యజించగలుగుతాం. సో, ఇక్కడ కూడా ఈ ఇంద్రియ భోగాల గురించి, ఈ భౌతికమైనటువంటి విషయాలను గురించినటువంటి ఆలోచన నుండి బయటపడి, ఆ భగవంతుని యొక్క తత్వము, ఆత్మతత్వాన్ని, ఆత్మ జ్ఞానాన్ని పొందడానికి ప్రయత్నం చేసి వాటిని పొందినట్లయితే, ఆ ఉన్నతమైన దానికి మనము అలవాటు పడినట్లయితే, దాని యొక్క అభిరుచిని తెలుసుకోగలిగినట్లయితే, ఈ విషయాలన్నీ కూడా తేలికగా త్యజించగలుగుతాము అంటూ చెప్తున్నారు. యతతో హ్యపి కౌంతేయ పురుషస్య విపచ్చితః ఇంద్రియాణి ప్రమాదీని హారంతి ప్రసభం మనః. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ అర్జునుడితో, ఓ అర్జున, ఇంద్రియములు ఎంతటి బలవత్తరమైనవి, అల్లకల్లోలమైనవి అంటే వివేకము కలిగి స్వీయ నియంత్రణ పాటించేటువంటి సాధకుని మనసును కూడా అవి బలవంతంగా లాక్కుని పోగలవు అని చెప్తున్నారు. సో మరి ఇక్కడ ఇంద్రియాలు చాలా బలవత్తరమైనవి, అల్లకల్లోలమైనవి అని చెప్తున్నారు. ఇవి మరి ఒక వివేకవంతుడు స్వీయ నియంత్రణ పాటించేటువంటి వారిని కూడా ఇవి వాటి యొక్క మాయలోకి లాక్కొని పోగలవు అని చెప్తున్నారు బలవంతంగా. మరి సాధారణ మానవులమైనటువంటి మన పరిస్థితి ఏమిటి? ఇక్కడ మనం చూసినట్లయితే ఆ రాజర్షి విశ్వామిత్రుడు ఎంతో సాధకుడుగా పేరుగొన్నటువంటి వాడు ఆ మేనకతో మైథున కోరికల కొరకు తన తపస్సును కూడా వదిలివేసుకోగలిగినటువంటి, సో ఆ విధంగా స్వీయ నియంత్రణ ఉన్నటువంటి గొప్ప గొప్ప వారు కూడా ఈ మనసు అల్లకల్లోలపరుస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశైః యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్టతాః. ఇంకా చెప్తున్నారు ఆయన, తమ ఇంద్రియాలను వశమునందు ఉంచుకొని మనసును నాయందే ఎల్లప్పుడూ లగ్నం చేయు మనిషి స్థితప్రజ్ఞుడు అనబడతాడు అంటూ ఇంకా స్థితప్రజ్ఞుడి యొక్క లక్షణాలను ఆయన తెలియచేస్తూ ఉన్నారు ఇక్కడ. ఎవరైతే ఇంద్రియాలన్నిటినీ కూడా తన యొక్క వశంలో ఉంచుకోగలుగుతారో, అలా ఇంద్రియాలన్నిటినీ కూడా ఆయన యొక్క ఆధీనంలో మనసు ఆధీనంలో ఉంచుకొని ఆ మనసుని ఎల్లప్పుడూ భగవంతుడి యందే లగ్నం చేయగలిగినటువంటి వాడు స్థితప్రజ్ఞుడు అని చెప్తున్నారు. సో ఇంకా ఆయన తెలియచేస్తున్నారు ఇక్కడ, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంఖ్యాయతే కామః కామాత్ క్రోధోభిజాయతే. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, ఎల్లప్పుడూ ఇంద్రియ విషయాలను గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది, ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికల నుండి కోపం కలుగుతుంది అంటూ ఏదైనా ఒక విషయాన్ని గురించి మనం ఎప్పటికీ ఆలోచిస్తూ ఉన్నట్లయితే దాన్ని చూస్తూ పోతుంటే దాన్ని మనం పొందాలి అనిపిస్తూ ఉంటుంది. అదే చెప్తున్నాను, ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచిస్తూ ఉన్నట్లయితే వాటి మీద ఆసక్తి పెరుగుతుంది అని చెప్తున్నారు. మరి అలా ఆసక్తి చివరికి కోరిక అవుతుంది. కోరికలు నెరవేరకపోయినట్లయితే మనలో క్రోధము ఉద్భవిస్తుంది అని కామాత్ క్రోధోభిజాయతే అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, క్రోధాద్భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. కోపం మూలంగా అధిక మోహం కలుగుతుంది, మోహం వలన జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది, జ్ఞాపక శక్తి భ్రమణం వల్ల బుద్ధి నశిస్తుంది అని చెప్తున్నాడు, బుద్ధి నాశనం వల్ల మనిషి పతనమవుతాడు అంటూ ఈ కామ క్రోధాలను గురించి, లోభాలు వీటి గురించి ఇక్కడ తెలియచేస్తున్నారు. అంటే కోపం మూలంగా అధికమైనటువంటి మోహం కలుగుతుంది అని చెప్తున్నారు, మోహం వల్ల జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది అని చెప్తున్నారు. మరి జ్ఞాపక శక్తి భ్రమకు వల్ల బుద్ధి నాశనం అవుతుంది, బుద్ధి నశించినప్పుడు మనిషే పతనం అవుతాడు అని చెప్తున్నారు.
ఇంకా ఆయన చెప్తున్నారు, రాగద్వేష విముక్తైస్తు విషయానింద్రియాయిచ్చరన్ ఆత్మ వశ్వైర్విధేయాత్మ ప్రసాదమది గచ్చతి. కానీ సమస్త రాగద్వేషాల నుండి విడివడినవాడు మరియు నియమ నిబంధనలను పాటించడం ద్వారా తన ఇంద్రియాలను నియంత్రించగలిగినవాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలుగుతాడు అంటూ చెప్తున్నారు. అంటే భగవంతుని అనుగ్రహం ఎవరిపైన ఉంటుంది అంటే చెప్తున్నారు ఇక్కడ, ఎవరైతే రాగద్వేషాలను వదిలివేస్తారో, నియమ నిబంధనలను పాటిస్తూ ఉంటారో, ఇంద్రియాలన్నిటినీ నియంత్రించగలుగుతారో, అటువంటి మనిషి ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందగలుగుతాడు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ప్రసాదే సర్వ దుఃఖానాం హానిరస్యోపజాయతే ప్రసన్న సేతసోహ్యాసు బుద్ధి పర్యవతిష్టతే. ఈ విధంగా భగవంతుని కృప ద్వారా అన్ని దుఃఖాలు తొలగిపోయే పరమశాంతి లభిస్తుంది. అలా సంతుష్ట మనసుతో ఉన్నవాని బుద్ధి శీఘ్రంగానే భగవంతుని యందు స్థిరంగా నిలుస్తుంది అంటూ కృష్ణ భగవానుడు అర్జునుడికి బోధిస్తూ ఉన్నారు. అంటే ఆ భగవంతుని యొక్క కృప ద్వారా మాత్రమే ఈ దుఃఖాలన్నీ కూడా తొలగించబడతాయి, తద్వారా పరమశాంతి లభిస్తుంది అని చెప్తున్నారు. అలా అని సంతుష్టతతో మనసులో ఉన్నట్లయితే అటువంటి వాని యొక్క బుద్ధి శీఘ్రంగానే ఆ భగవంతుని యందు స్థిరంగా నిలుస్తుంది అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, ఆపూర్యమానమచలం మచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే స శాంతిమాప్నోతి నకామకామి. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, సదా నీటిని నింపుతున్న నిశ్చలంగా నుండు సముద్రములోనికి నదులు ప్రవేశించినట్లు తన యందు కోరికల నియంత్రణ ప్రవాహం చే కలతనుందని మానవుడే శాంతిని పొందగలుగుతాడు అని, కానీ కోరికలను తృప్తి నొందించడానికి ప్రయత్నించేటువంటి వారు శాంతిని పొందలేరు అని చెప్తున్నారు. అంటే ఇక్కడ సముద్రములోనికి అనేక నదులు పొంగి పొర్లుతూ వచ్చి పడుతూ ఉంటుంటాయి, కానీ ఎప్పుడు కూడా సముద్రం నిశ్చలంగానే ఉంటుంది, దాని యొక్క నీటి మట్టంలో తేడా లేకుండా ఉంటూ ఉంటుంది. సో ఏ విధంగా అయితే సముద్రము ప్రశాంతంగా ఉంటుందో, అదేవిధంగా మన చుట్టూ ఎన్నో విషయాలు ఉన్నప్పుడు వాటికి కూడా కలత చెందకుండా స్థిరంగా ఉండాలి అని చెప్తూ ఉన్నారు. సో ఇంకా ఈ అధ్యాయంకు చివరి శ్లోకంలో ఈ విధంగా చెప్తూ ఉన్నాడు ఆ భగవంతుడు, ఏషా బ్రహ్మీ స్థితి పార్థ నైనాం ప్రాప్యము విముహ్యతి స్థిత్వా స్యామంత కాలేపి బ్రహ్మ నిర్వాణ మృచ్చతి. ఇంకా ఆయన చెప్తున్నాడు, ఓ అర్జున, ఇదే ఆధ్యాత్మికము భగవన్మయము అయిన జీవన విధానము. దీనిని పొందినవాడు మళ్ళీ మోహం చెందడు. మరణ సమయంలో కూడా ఈ విధంగా ఉన్న వ్యక్తి ఆ భగవంతుని దివ్యధామానికి చేరుకుంటాడు అంటూ తెలియచేస్తూ ఉన్నాడు. సో ఆ భగవంతుడు ఇప్పటి వరకు చెప్పినటువంటి ఈ విషయాలను గురించి ఆయన మరలా ఇప్పుడు ఈ శ్లోకంలో ప్రస్తావిస్తూ, ఓ అర్జున, ఇదే ఆధ్యాత్మికము భగవన్మయము అయినటువంటి జీవన విధానము అంటూ తెలియజేస్తున్నారు. దీనిని ఎవరైతే పొందుతాడో ఆ జ్ఞానాన్ని పొందినటువంటి వాడు మళ్ళీ మోహానికి గురికాడు అని చెప్తారు. అలా మోహానికి గురికానటువంటి వాడు మరణ సమయంలో కూడా ఆ విధంగా స్థిరంగానే ఉంటాడు. అటువంటి వ్యక్తి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు అంటూ తెలియజేస్తున్నారు. సో ఈ అధ్యాయం ద్వారా మనం తెలుసుకోవలసినటువంటి అంశాలు, we are not this body, we are spiritual souls, happiness and sadness comes and goes. సో మనము ఈ దేహం కాదు, ఆత్మలము, జీవాత్మలము అని చెప్తున్నారు.
మన జీవితంలో సుఖదుఖాలు అనేటువంటివి తాత్కాలికంగా వచ్చిపోయేటువంటివి అని. సో, అలాగే వి షుడ్ సరెండర్ టు కృష్ణ. మనం ఆ కృష్ణ భగవానునికి శరణాగతి పొందాలి అని చెప్తున్నారు. అలాగే ప్రతి ఎల్లప్పుడూ ఆ భగవంతుని యొక్క నామాన్ని కీర్తించమంటున్నారు. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరి, హరే రామ, హరే రామ, రామ రామ హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించండి.